พี่น้อง ชายแดนไทยกัมพูชารบกันอีกแล้ว โอ้ย เนาะ ตาย้านไห้ ว่ามันสิเซารบ มันก็ยังมารบอีกอยู่ วันที่ 8 นี่ เริ่มตั้งแต่จังหวัดอุบล เขาเจ้าตึงเครียดกันเบิดเลยดิ ไล่ไปตั้งแต่อำเภอน้ำยืน อุบล ไปจนฮอดสุรินทร์ ศรีสะเกษ บุรีรัมย์ สระแก้ว ยาวอาลาดไปฮอดชายแดนทางทะเลพุ้น พี่น้องเอ๋ย เขาเจ้าตึงกำลังกันเรียบร้อยแล้ว หลายหม่องก็เริ่มปัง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 กันแล้ว พี่น้องเอ๋ย ความจริงมันเริ่มตั้งแต่วันที่ 7 ธันวาคม 2568 เริ่มเวลา 14 นาฬิกา 15 นาที เขมรมันยิงก่อน เขมรมันยิงก่อน พี่น้องเอ๋ย ยิงกันประมาณ 30 กว่านาที หลังจากนั้นก็เงียบไป แต่ว่าเขาเจ้าก็มีสังเกตชายแดนเขมรน่ะ มันมีการเคลื่อนอาวุธหนัก แล้วก็เคลื่อนกำลังพลหลายอันหลายอย่าง พี่น้องเอ๋ย บ่ว่าสิเป็น RM70 BM21 ไทย 90B ทางฝั่งเขมรมันมีการเคลื่อนย้าย บ่ว่าสิเป็นทางเขตชายแดนสุรินทร์ ชายแดนศรีสะเกษ ชายแดนเขมร ชายแดนสระแก้ว พี่น้องเอ๋ย ทางกำลังไทยก็เลยตึงกำลังอย่างเข้มแข็งว่าต่อไป แล้วเขาเจ้ามีการตรวจสอบพบว่าทางกัมพูชากำหนดเป้ายิงอาวุธมา มันเพ่งเล็งมาทางประเทศไทย เล็งไปใส่สนามบินบุรีรัมย์แหมพี่น้อง แล้วก็เล็งไปใส่โรงพยาบาลปราสาทจังหวัดสุรินทร์ ว่ามันมาสัวซ้ำนำมาก่อน แต่ว่าพี่น้องเอ๋ย บัดนี้วันที่ 8 โอ้ วันที่ 7 วันที่ 7 ที่ 8 เนาะ ทางประเทศไทยก็ประกาศให้ประชาชนในพื้นที่อพยพออกไปให้เยอะที่สุด ตอนนี้อพยพออกไปแล้วประมาณ 70 เปอร์เซ็นต์ พี่น้องเอ๋ย มีศูนย์พักพิงชั่วคราวประมาณ 35,000 กว่าคน ตอนนี้นะ คาดว่าประชาชนจะทยอยออกมาเรื่อยๆ โอ้ เป็นตาย้านจังเลย รอบนี้ก็ได้ พี่น้องเอ๋ย รอบที่แล้วมันยิงตะพืดตะพือเนาะ ยิงใส่ฮอดโรงพยาบาล ยิงใส่ฮอดเซเว่น ยิงใส่ตลาดนั่นนี่ ยิงใส่เฮือนซานบ้านช่องประชาชน พลเมือง ก็เลยจำเป็นต้องอพยพออก ประชาชนออก พี่น้องเอ๋ย ผู้ลางคนเขาก็บ่อยากออกดอก เพราะว่าการอพยพมันก็ยากอยู่ สร้อยแหวนแสนสิ่ง เงินทองของขาวก็ โอ้ย เทิงอันหมูหมากาไก่เลี้ยงไว้เนาะ จักผู้ใดสิดูแล ยากเติบ โอ้ย สัวซ้ำให้เขมร จักสิว่ามันจังใดดิ เห็นบ่นี่ การเคลื่อนย้ายทำให้มีประชาชนเสียชีวิตระหว่างอพยพอีกหนึ่งราย โอ้ย ตะลิโตนแท้เนาะ เนาะเฮ้ย มันยากลำบากให้พี่น้องเอ๋ย ผู้นำอพยพทางบุรีรัมย์แหม ป๊าด คนหลายแท้บุรีรัมย์ พี่น้องเอ๋ย และวันที่ 8 ก็มีการปะทะกันบริเวณช่องอานม้า เนิน 677 ห้วยตามาเรีย พื้นที่คณะปราสาทตาเมือน อันนี้นำเสนอโดยเพจของกองทัพภาคที่ 2 นะพี่น้องเอ๋ย แล้วเพิ่นก็บอกว่ากัมพูชาทำการยิง BM21 ลงพื้นที่บ้านเรือนของประชาชนฝั่งไทย บ้านสายโท 10 อำเภอบ้านกวาด จังหวัดบุรีรัมย์ ยังไม่รายงานผู้บาดเจ็บผู้เสียหายว่ามากน้อยปานใด โอ้ย สัวซ้ำแต่ว่ายิงใส่บ้านคนอีกแล้ว เขมรน่ะสร้างเป็นให้พี่น้องเอ๋ย และทั้งทหารเพิ่นก็ขอความร่วมมืองดเผยแพร่ภาพเกี่ยวกับทหารของพวกเรา ภาพกำลังพลเฟื่อง ภาพยุทโธปกรณ์ ภาพที่ตั้งอันจะเป็นการเสียเปรียบให้กับฝ่ายตรงข้าม ผู้ใดอย่าไปถ่ายรูปนั่นรูปนี่ไปโพสต์พี่น้องเอ๋ย นั่นละพี่น้อง สถานการณ์ตอนนี้ โอ้ เป็นตาย้านคัก เขาเจ้าว่าตอนนี้ทหารไทยเสียสละชีวิตไปแล้วสองรายพี่น้องเอ๋ย แล้วก็บาดเจ็บประมาณเจ็ดรายหรือ 14 รายนี่แหละ เขาค่อยฟังบ่ผิดเด้อ ในวันที่ 8 นี่นะ ป๊าด เริ่มแรกวันที่ 7 วันที่ 8 ตุยไปแล้วสอง บาดเจ็บอีกประมาณเจ็ดหรือ 14 รายนี่แหละ เขาก็ฟังบ่ชัดพี่น้องเอ๋ย มันดุเดือดเด้เนาะ เอ้ย มันบักห่าฮุนเซน จักข้อยสิว่ามันจังใดดีพี่น้องเอ๋ย ซุมเขมรขโมย ซุมหอยเน่านี่แหม เอาเสียมใหญ่ๆนะ มาซั่วแผ่นดินเขมรแล้วโงยมันลงทะเล มันไกลๆประเทศไทย มันลอยอยู่กลางน้ำพุ้นน่ะ อย่ามาอยู่มอประเทศไทย ข้อยซังมันหลายฮ้าย อันว่าฮั้วนี่เฮ็ดซะเปียงเนาะเฮ้ย ย้านมันฮอดเส้นลูกเส้นหลานเถาะ มันสิผิดกันนี่ เขาบ่เฮ็ดฮั้วชัดเจนน่ะนะ ฮั้วกำแพงคือจั่งกำแพงเมืองจีนเฮ็ดแม่นโลดพี่น้องเอ๋ย จะแม่นซังมันฮ้าย เฮาก็มาติดตามตอนต่อไป ว่าสถานการณ์สิเป็นจั่งใดพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ